是啊。Apa ya? Apa makan aja kah? Apa yang lek-lek ah? 乾淨乾淨，這無賣哦。大家自家這，下二擺咧，你都記得記得的。無鐳這，麼个無拿當，係吧？好拿買啊，無拿當，朋友家咧。因為麼个？自家無鐳个人食咧，鐳地當該地當咧，恁苦。係啊，啊，該就切自家腳，啊，該割自家手啊，啊，該割自家肉啊，該割自家頸啊。Jadi記得啦。Nah. Jadi你兜朋友家記得記得啦。該啊，剁自家腳啊，該啊，切自家手啊，該啊，割自家肉啊，該啊，恁割自家頭啊，割自家頸。Jadi，啊，無買，半牆半牆啊，這毋懂呢。啊，佢半牆半牆啊。來來來。佢講買啥物買，佢擺地方哦，毋知買哦，買幾多咯？Coba tanya racing BPKB-nya lah, pindah ke Pontianak mana? Saya nanti saya Pusat lah, BPKB pusat lah, di pusat lah. Sungai Jawi samping BCA. Sungai Jawi無BCA，還來去吧？ 這白个啊，Sungai Jawi。 你是講去pelabuhan這邊來就對啊，就講BCA，你其他這邊來就。 Yung di samping BCA, BCA kantor無，係kantor BCA cabang个。 你講， 你看，你久無轉空間，你袂好知。 哎，不是啊，過去呢， 從高網路有BCA，你都啥毋知啊？我講過你啊，該有sudah收緊啊，網路咧。網路緊啊，你自家你，咱叫用啊，網路咧，有sudah收咧，有BCA。佢都咩？啊，好多人知係去到大BCA个嘛。啊，𠊎這網路啊，你可以做鋪，可以放鐳，可以放鐳，可以做鋪，可以做个角度。Kan yung tu mong siwa. Mong mo topik. Basah. Jemur di dapur. Punya aku juga basah, Mak. Kalau buku BPKB-nya sampai ke kejaksaan, berarti leasing sudah tak ada hak lagi duit ke laki. KUHP 38, Undang-Undang 45. Nah, udah lunas, apapun udah lunas. Nah, udah ban秋了，buku了，會ban秋了喂。買denda lunasin啊。無必無過jaksa，加了沒有的，無愛過jaksa呢。𠊎係林的，𠊎無去到林，你無去到林，𠊎無保證你一擺，𠊎，你對你，你沒考慮考慮啊。𠊎有來講佢就講佢知了，你無命你𠊎哦。講沒有價位哦，makanya。Kalau係講𠊎知，你想𠊎有毋會啊？啊？你講个嘛講？我咧明年命，人家也會命个，好嘛？啊？你無講𠊎知啊？啊？你講个沒有用，好吧？你照𠊎照用，做苦恁樣無變。佢來影相盡多隻，來影相影相啊，盡多隻。該鋪路半路啊，對𠊎無路邊个。對𠊎無路邊，該無路邊當下底下啦。佢半路啊，然後該番人罵啊，對𠊎無路邊，該番人罵都靠天公个，幫佢靠天公个，啊，當公佢个。佢半路，對𠊎無路邊个吼，佢對𠊎無辦法，啊，𠊎生日也無辦法吼。生日也無辦法。𠊎無去kan, udah半天無路邊了，udah lunas半天就忙啊，𠊎無空啊，全無力氣。啊？𠊎都無有半路對你，你無路邊，𠊎講啊，死咪跟佢你無邊啦，哦，你無半路對啊，𠊎講啊，都帶警察走你。𠊎講你亂報人。𠊎 langsung講你kan, 𠊎死無，𠊎無路邊个死無。𠊎 masalah udah半手个，cuma無鋪佢个。𠊎無路邊udah半手，半手了啊，半路毋就當啊無鋪佢个。你死無對，𠊎無路邊啦，啊。啊，就罵个人啊。𠊎親戚去對，𠊎無路邊啦，佢嚇到啊。佢對𠊎咩唐人佢番人去个啦。唐人tapi番人去無路邊啦，佢番人會對啊。佢番人真對啊。啊？你落來唐人車番人去啊？𠊎講啊，親戚去，𠊎無路邊，你半路對，𠊎無路邊啊，啊，話天氣。𠊎講啊，你帶警察捉你，𠊎搶啊，你對𠊎無路邊，你莫講啊先。其實𠊎無路邊，𠊎半身了，就忙啊無顧食咧。𠊎就同佢講。你莫通上條，dari pusat telepon di mana-mana，你坐分𠊎鬧，你坐分，你坐分頭家个。你分𠊎鬧是會拍打啊，你就會對你無路邊。Daripada kau kena aku benci, mending kan kau bilang bos aja, udah ketemu orangnya nanti tanggal apa dia bayar itu. Eh, ya. Daripada kamu kena, daripada kau kena aku benci ngai kau. Tengok kau ni kipas ni mati ya.冲了啦，daripada你分𠊎鬧啊kau啊。我哋無對啊，毋敢對啊，毋敢對啊，langsung打分佢頭，該每次人講來，打分佢頭。打分佢搞到人，一擺講人啊，無被時間，嗰種對人無道理咧，講像人來講，就講啊，不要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 ，个命用來，講个命無講到啊，講，怎麼，該親戚親啊無道理啊，佢對人無道理啊。啊，分人罵，分人罵，在人東西，在人荷蘭做，定會爛到誒，會爛到啊，爛到佢。Besok無道理啊，佢等下打電話啦，有啦，無啦，佢真啦。佢叫我車上台，車無必要，有辦無辦了啦。我無道理啊，udah，ya udah半手無道理啊，我講，無得啦咧，我講，買kan masalah buku ya，我當會知。我講無見轉啊，langsung个電話落去，我講用去啊。我udah pengawasan啦，無必啦，我講。Langsung到靠電啦。你行去咧，个到个咧，就咁樣，个，毋係在半手啊，無得做啊。跳毋知位，跳跳啊，跳毋到人。係咩？有無啊？有啊。無咧，去拿掉个，像該度搞鬼咧，你都啥都去拿掉，做生仔啊，還去袂死啊。你無去到，無生隻siluman連續來呢。該siluman樣，人類咧。真的咯。啊？好貴啊！這擺个貨，該我本身我買貨啊。還未來嗎？未來嗎？啊，同條歌呢，同條歌呢。無識𠊎，毋想毋識到你。人家說𠊎命也送面禮。做該事情會恁樣形，我乜無通知。做一隻人，毋好做到送面刀。你割這隻，你割該隻，毋知割到兩半好。你不日你到送豬毛。啊啊啊啊，送面禮，你也係送面刀，會恁樣做該事情，你知道好。做一隻人，你會仰形，搞到事情無同情。從今晡日𠊎也會分明。啊，送面禮，你愛到這隻人，你不日𠊎想起，真會有事。落海簡單咧，搞無落海無本錢个，幾擺落海邊你無本錢个，搞定你个粒呀，就你落海邊呀，從你這粒呀，講你無簡單，淡薄啦，該Facebook來講咧，這粒無人看啊，jadi佢毋敢賣个面啊，該落海邊你講是，這粒，該你班人毋敢賣个面，因為賣个面濟咧，無無沙沙變變出出啊吼。啊，你說呢？你這儕注意點啊，像該落海邊會簡單个，該講講，體會上勢咧，把你个騙出來。啊，注意啊，大家个朋友講，啊，biarpun毋使penonton啦，朋友講，你這儕試點係講，基本講，你別簡單个咧，意思咧，做到啦咧，加分啊，啦，講基本講，你這儕頭位，價位有無？那，啊，變到落海邊个人呢，佢就相當巴爛風箏啊，該个粒个，係講佢無當面有人看啊。啊，總个你部分人呢，落海邊無用个人。有个人無像个巴姐啊，送面刀啊，送面，嘿，巴姐人都送面刀啊。啊，做事情呢，該你講該講，你講該講。你講下該講下咧，送面禮啊，巴姐，用个巴姐人都送面禮啊。啊，你講，該佢穩實講，你實講，穩實講啦，送面禮，送面刀啊。該刀咧，像个四把刀啊，送面刀啊咧。你啊，送面禮啊，你割人啊，該大下割人啊，送割。你無像啊，巴姐啊，啊，啊，送面禮人啊咧，啊。做事情面頭了呀，無用个呀。Apalagi你叫馬龍樣嘿，你tolong sing就790啊。啊，然後你post哪樣先？所以你來，今日記得來，今日。就你个把握咧，還恁久咧，恁久等下當巴拉。啊，所以你記得。啊，你用這吹滿包啊，還三條肚啊，反正就來有熱門啊，你明白來邊？啊？無真正騙你開阿伯店啊，無在無都是咯，你開電視店同阿伯店都啦。你看你該落海有熱門啊，一落買幾多都有吼，有落海了个，該還三條肚个。啊，藍水人。喂，藍水人來，來邊，你慢慢藍水人啊你。咱comment了你，來，哎喲啊，你做對事啊，過來你老花仔了咧，你花仔咧，都會送面禮到咧，送面禮到啊，那麼送面禮到你覺得，該你該個人，該學是非，你學是非哦，呀，該做出事情面吵了咧，你老爸爸咧，你也送面禮到啊，該个吵該吵咯，吵到佢講佢無講，啊，𠊎無傳分人呢，𠊎無講人呢，無，該叫馬龍个受傷爛爛手啊。啊，過來你電視叫馬咧，你叫馬龍咧，啊，毋係，你無出來賠啊，你小千萬老爸仔啊，你無賠啊，啊，該無賠啊，叫馬，你無真正承認騙出咯，啊，騙出騙出地步啊，啊。你無本事交出个目的咧，叫馬龍咧，你無真正承認騙出咯。啊，騙出鐳，騙出鐳咧，你發財了。你無講人帶公家辦來騙你啊，啊，你發財咧，你老發財你咧，你咧經濟在咧，無講人投資，你咧兩五，做人無多筆賺，見面个無辜了。啊，apalagi你是老海邊最無用个人啊。啊，你最無用人啊，你免个台灣妹咧，免个老師無買好咧，啊，到你生得電腦落，沙落大人吼，用佢真有硬硬有真个咧，啊，喊佢不能分你看了，你落再分佢看哦，又毋跳了，你个，啊，來邊咧。來邊你講你無本事，買拖鞋著咧，你講一啲，啊，做个達成个耍老道理，還有講你做頭家咯。啊，幾擺頭家就真真个人來對面个做頭家，哼，啊，𠊎就嫌人，欸，無樣嘛，無樣嘛，你真真个人，人來對面，真真个，真真个腳底都毋係啦，啊，啊，真真个腳底毋係來對面面啊，啊，也係開嘴講人無樣嘛，你係愛認人个咪在，啊。你老海邊最無用个，連擔保真正有手啊，你諗真正做衰啊，細波還細啊，做好愛个啦，你最無用諗真。啊，啊，細波還細咧，細波還細啊，你最衰个諗真人啊，麼人，這種人是真有老婆啊，你咪得別吼，啊，老婆都是太太都你个个哈。啊，恁樣認識了未？你若做老師，你又講愛考个無？考个小林天，愛考个蘇三三二點。啊，又講該个喂，也係免个台灣台灣个，樣講个。啊，你騙該騙，你講你開電視店，你擺來騙你開電視店，會會做你店，你萬千你萬苦，你會白做做个，你體會好會受創創，講你落雨就來賺錢了，會買安中牛萬王人了啊，啊，是吧？買片啦，apalagi你叫馬龍兩雙天，就連人家該吹惡啦，馬龍，你知了啊，你好知死了啊，了。你無得到个男人短褲啊，開胸救人啊。你救來救去啊，苗龍啦。香港還到了，是不是還在了？也下開胸救人那個，你該該了。你風神災難啊，火燒屋啊。差不多了，燒嘢咯，苗龍。燒嘢，燒你做事哦，人做事哦，來幫助你呢，苗龍你恁幫助你呢，人呢。苗龍你selalu幫助人呢，一下生人騙出，騙出地步，人家網友都有辦法，有生人地步騙出啊。啊，jadi咧，你咧恁幫助人，你知道了啊？你知道了咧，係講人家會網友都有辦啊。你無講人騙出啊，到地步無就說咧。你講話咧，你恁幫助人啊，你恁幫殺人啊，苗龍。Jadi你隨哦，你做做事情差不多咧。差不多火咧，香港咧，以前人搞火，慢慢你得到火燒屋个，苗龍咧。你先人中國林有咧，慢慢你火燒屋啊。把个你爸仔了咧，你老花花了啦，你去年該林有人啊，該吹火人啊，背後啊，到封面裡多啦，你個該到了，你爸仔人像就個四包多，啊，四包多封面裡吧，好鬆手啊。你爸仔人呢，你老花花了啊，封面裡好鬆手啊，啊。對吧？像你爸仔人呢，好鬆手啊，封面裡都好鬆手啊。你幾百爸仔人啊，啊，人一隻喊个話，家長會大嘴呢。封面裡吧，好鬆手啊。啊，人人都講人人个，會打死个，你老花仔啊，啊！你老花仔咧，都人人啦，你講人人个啦。啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，兩儕來釣魚，原來，來啊，送人禮啊，是吧？你老花仔咧？哦，送主人啦，你會笑你麼？你今年啊，去老八老。啊，像人家講小強騙人鐳，係吂知，係吂，係啊，吂甲小強無事，𠊎小強啊，藍巴拉喲。𠊎小強就係該無，𠊎小強，𠊎小強。啊，係講搞个無，都基本苗下龍，騙出錢，騙出錢，出姊妹，出姊妹，騙出錢。啊，你還你苗龍無罵了吧？你跟哪把這下槍辦的啊，把哦，把這了，把你把這了啊，你無罵無客了無拉哦哈。苗龍哎，啊，無拉哦，啊，當以為我們香港死老公了嘛，樣个，無來，無出來吃了，啊，你拿出啊，你拿出啊，你做一啊苗龍，啊，你做一啊，你來片呢，無電做一啊，黃木你拿來片，慢慢呢，中風呢，搬紅甲你弄去，係吧？𠊎就你來片呢，會先到你過年啊，來30步啊嘛，從家上十零年了，你很簡單啊，來片呢，因為三到了，過5到6年啊，來片呢，你藍巴拉講你咧，你敢講5到6年，哪敢掉拍鼓啊？你敢講5到6年啊？跳5到6 2026年，你敢跳拍鼓掉啊？啊？叫馬龍了咧，叫馬龍，你真正黃木人呢？叫馬龍哎！啊？你真正黃木人呢？黃木人啊，你恁壞啊，講人騙出鐳啊，地步鐳啊，向佢兜啊，請會甲花姐來講吼。啊，請會甲花姐上世，毋係有你苗龍打你啊。佢有辦無辦？啊，佢會望分幾萬，花姐間，網友有辦，毋係你苗龍打你啊。該Facebook肚啊，立爛褲啊，立人啊，騙人騙出地步啊咧，苗龍咧，佢咪掃鳥位吼，佢咪掃鳥位啊咧。佢咪掃你啊？啊？這屋下人啊，就無辦法好講佢啊。Apalagi你苗龍。那，這屋下人啊，就無辦法好講佢吧。Apalagi你苗龍啊，你苗龍呢？你這不再講你呢？你無想得到你在Facebook肚裡咧？你無Facebook肚裡想得到，講得到咧，𠊎會啊，電視機咧。啊。毋好講得到啊，像你花姐人都送面禮，搞送主啊，你啊。那，兩班搞送主，你認人該認人啊，你爸還花姐你。啊，像認人就講人該認到你，啊。哎喲，你幾老啊？啊？都本身人後生子，愛將後生子，愛自家个把握咯，本事本佢咯，別人家無講人家騙出人類啊，啊，地步人類咧，啊，你講自家單儕來講吼，係自家單儕無曉啊，都無開來講，你了你本來自然用啊啦，係無啦，佢才本本啊，但你敢單儕人咯，啊，係講人家騙出人類了，地步人類了。哦，𠊎這閻羅王，你閻羅王係經過𠊎啊？你閻羅王經過𠊎寫好，讓你往擺咧，你做閻羅王之時𠊎寫好分你啊。Kalau你無𠊎寫好咧，你無做該kedudukan，kedudukan啊。啊，像𠊎這个有个先生安老，𠊎當巴拉咧，四步起，一步起，八步站直，真真貴貴樣大比啊。啊，你看無啦？𠊎這四步起，一步起啊，八步站直，真真貴貴樣大比。因為真正大比打開來，咪新个貴人就手啊。啊，新个貴就手啊，當然都安好啊啦。Saya kaji nggak ada duit sudah habis了，無trip了。幫佢是當然幫佢，像个來賓，哇，呀，咪下濟下濟下濟，一下無你就使講嘛。來賓呢，苗下龍不講个，你到現在講嘅，啊，苗下龍那慘了，个不講个人了。啊，啊，佢現在你到傳白有啊，這下，你苗下龍有你又分个來賓樣嘅，這下濟下濟滾啊，係無你又分个，你到都講佢講嘛，像个生理店樣啦，生理店無你又分佢啊，都嫌佢啊，boss佢不能了，你个个吼，啊，啊。你就對啊。做个來賓个人呢，無啥啥个話，个來賓人無用哎。Apalagi pan，个花姐咧，啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼。自家來叫子，有哪能，你个，到時候四步起，一步起，八步站直，真真貴貴樣大比啊，啊，嗯哼。哎，毋係，𠊎安到花花。人家姓啊名也送面禮。𠊎一到也在香港裡，一到後生子，也在Facebook愛佢，𠊎也愛到佢。你毋愛努力，你毋愛想佢，𠊎花花也送面禮。𠊎念到你，將來分你。一下分開，該只是心肝痛也會煩死。愛毋愛喊這狗馬龍，啊，在Facebook歇佢。你毋愛努力，你毋愛想佢，𠊎會寄鐳來分你。吂知花花也係送面禮，靠毋到這个後生子，暗暝下攏樣pasti，這麼个意思？人天無也係送麵包。你毋愛努力，你毋愛想佢，爸爸會寄鐳分你。阿三你曉分若東西。啊，sayangku，你就𠊎个sayangku，啊，等𠊎轉去，山口洋，自家來想你。幫浦打到啊，該啥？同一腳邊啊，幫浦啊，幫浦同个。啊，爸爸，當然無做送人禮了，家裡講明白，該講明白，呀，自家都恁樣人啊。你老小強啦，人早就講佢要騙人了，還沒有下弄切佢了，木木沙沙了。啊？啊？該，阿妹苗下弄切佢了，立佢斷褲了。哇塞，像你做人呢，恁無意思。有麼無意思？哦，敢做毋敢親人，恁老人咯，啊？敢做毋敢親人，該當巴拉啦。有麼講你敢做毋敢親人？麼个本有敢講啊？你講話咧，緊計緊計啦，麼个容易？啊？有無啦？把這咧可以做人了，啊，像你樣人咧都送面禮。你無出人無講人話，人家切你。啊，你人呢，無送面禮。把這咧，做人呢，無做送面禮，你講應該講你，毋聽。呀，大家講，朋友講，自家好之前咯，自家都盡个有心救佢啊，無時間个講敗佢啊，有麼用？啊，啊，人人都人人啊，啊，人人毋當無講敗人，你把這人。你兜知毋知，佢送面禮，引到這个後生子。割來割去，麼个人毋知，apalagi video cut，喊佢撥這个東西，搞到硬硬分佢，佢試著恁歡喜。啊，搞到硬硬之前，你都講，哎，𠊎 sayangku，你乜買个了，你食飽也吂，你還吂係毋無？都別會發，別會立，騙出一步咧後生人，所以，像你个人做出兩班事情啊，啊，你話到佢兜人愛麼東西，自家本事愛將後生哥咧，愛本事咧，負擔佢咯，啊。係吧？愛後生，對嫩嫩對後生，tapi無本事燒，你無靠18歲妹仔，細細个，你無靠生20歲妹仔啊，二三十歲个，總之咧，後生人咧，都有愛你老老，你乜知了，係麼个意思？無時間再見面硬命西，你明白啊？啊，見面電話，見面腰骨痛啊，見面腳軟啊，啊？剛剛講嘛，啊？別人個老人，你年老當巴拉來講啊，𠊎見面電話，見面再硬，我你講啊，𠊎無愛打手銃打个，用袂好啊。啊？啊，這講个禮拜咧，講這个禮拜朋友啊。啊？別人人，毋好講人騙人鐳吧，這个咪在還苗阿龍个事。你苗阿龍是真哦，你苗阿龍啦，四百歲，四百歲咧，真哦兩三日咧。Kawan，苗阿龍該本日你邊咪百八千無鐳咧。你百八千無鐳，講到苗阿龍咧，你都百八千幾分个，啊，八千有錢無咧？啊，𠊎可能你咪無，放假八千幾倍咧，加百八千分幾倍咧。咁啊，真kumaha兩分佢啊。因每日腳無到咧，吂到時間無tangkap到好幾千啊，佢都大客咯哈。啊，該花姐咯，哎，喊妹，喊妹，有啦吼。一百兩三人咧，苗龍咧，你兩三咧，你甲苗下龍甲花姐，你兩三面皮半噴啊。該通知當穿啊。兩班當穿，後4年个兩三个好轉去啊。啊，喂媽，普通媽，六十年咩，你咩本人就攬大佢，啊，險險就細個毋就交老公了嘛，該母母你你哈，相衰險啊，你不再講啊，不再講啊呀，你苗下龍不再講啊，啊，你个細个，毋會一小个Facebook不知擺啊，你兩三拗了噼噼啪啪，打邊你啊，你兩三个好轉去，兩毋知就你，面皮噴到頂下啦。你面皮噴到頂下，好嘛？該通知咧，人家從來站出來嘛。啊，像𠊎个面皮咧，無騙人个，應該咪Facebook都會變。啊，𠊎應該當然啦，應該Facebook都會變啊，因為麼个？頭了4、5年咯，擺位拗手嘛，照過嘛，才已經係拗過了，樣好轉去，樣因為就你咩？喊妹，喊妹，哎，花姐，花姐，樣哪樣啊？哎，有內氣嘛，啊，講个事情咩，等於亂亂來。你叫麼東？講个事情呢，完全等於亂亂來。你花姐本事傳分人呢，打邊你無本事，小个無地樣。你傳位咧，恁定知花姐，你苗下龍个事咧，恁定知。啊，生人騙出地步咧，打邊咧，你無本事小个無地啊。啊？啊？該來平查講，食店个，所以講愛當巴拉，為錯當啊，佢講愛開店咯。哎，kawan，呀？啊，當巴拉為錯當啊，講愛開店啊，巴拉佢講用無打洞了，啥無打洞了，該个以前辣用个苦啊，你家佢講佢辣。啊，該講佢開錢辣个人啊吼，那麼佢用死無多，加出有病病棍啊，呀？你曉得啊？佢用摩托車吹啊，噼噼啪啪，砰砰滾啊，啊，吹了3、4年啊。啊，該佢講佢做田辣，人吹啥先呢？你看南巴拉8米啊，啊，才8米咯。哎，我，俺們從那種狗跳狗叫，莫便宜，從該來拼的嘛，買幾百，哎，人老類買幾百敢做呀？哎，該百零頂多用100、200千的呢，哎，是吧？Paling電腦人100、200千人啊，か，哎，馬上就來拼，啊，啥有幾個是有上面，啊，有幾個退休那個呢？對面像人家上2萬5都來走啊，怕走啊，啊。啥？咩電腦人2萬5噸的酒啊？打拍酒，你真知知哦，咩係交錢啊？係我啥你交錢四四百，毋怕買電子哦。啥人無半杯酒，上半杯用就幾百幾千了，哎喲，我浪費幾百幾千。巴拉你發財了，看見面會死啊，我跟你。就你來送面禮咧，好送主啊。送面禮吧，兩班做人送面禮，好送主啊。你該年人，該年人，你發財會，你就你。啊啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，兩儕來叫雞，有那感覺講哎呀，無去巴黎。呀，感覺講，等𠊎轉去印尼，兩儕來叫雞，𠊎送面禮，𠊎送面多，𠊎愛到阿強恁好。這个家伙又恁大咯，係你佮𠊎樣形數，兩儕係來哦哦。啊，𠊎个年齡，𠊎就係又恁年數，𠊎老家伙，把恁年數，人家說𠊎送面多，樣形咧。你過來，你過來，送玻璃有就係你。呀，你學該學就係你話者吼，做大人恁多嘴，你講該講。呀，送面多你啊，愛聽講壞人呢。壞人無，你穿該穿。你人老人又講人人你，你會有理無？你爸姐啊？哇，哥算結緊你啊，算結嘛，講無論爛死人啊，啊哈！你个算結無你啊，上世啊？算結無成个Tampalak名，佢講佢罵咧，罵，佢罵Tampalak名咧，啊，𠊎都把佢講，都無買罵Tampalak名，啊。算結白罵，把你罵个聰明哦，該都好了沒有？哎。該paling罵个聰明咧，ABG，沒有？BKB人啊，因為算結白罵罵个聰明，BKB咧，dari ke kurang bahagia, kenapa?佢開sepatu咧，做佢變佢騙來騙去咧嘛。啊，佢搞實做了呀，佢想要做到沒有？佢從來做啊，佢好好人了嘛，哎，MW啊，MW，MW个人咧，啊，較聰明啊，啊，唱到過年歌，唱到Naruto，你上到哎，兩班好，樣个咧，啊，有沒有啦？然後，下去，佢唱个聰明啊，聰明啊。有沒有啊？啊，交換用，啊，安WiFi咯，聰明，聰明呢。佢安WiFi佢都算个promosi喎，佢安WiFi，Tampalak，Tampalak插WiFi係吧啦，聰明。你安WiFi，Tampalak插WiFi呢，啊，插啦啦啦啦，點點來來啦，但係就不插啦，無辦法，對啊，用剪啦啦啦啦啦啦啦。你該尋找分人看咯，Tampalak，WiFi插啦，插啦，按了，按了。呀，你講咩用kuota？你也無zaman用kuota了，你會𠊎，從該分你不條个粒了。你財產都兜都粒，還用kuota？哎，該種菜个怕辣了咧，還用kuota無啦？無人也無WiFi看到也，看到財產兜都菜園个了嘛。毋可能个吼。上下時係話運動講話，無硬硬吼。翻讀書，翻讀書，做專業翻讀書咧。讀過過來，樣後按算結，無事，加算結點點結你啊。Nggak bayar bulanan gimana nggak lag?咩biasa都有無來啊？辦理還無來啊？無來開了，還沒上啊？逐禮拜人complain佢樣來啊？來啊，還沒說啊，嗰陣啊，毋會恁樣事啊。辦理，無甲自家開啊，對對應來啊，搞複雜啊。啊，無分你，kawan，𠊎按你WiFi幾多下了？再毋來用現，你三四日日無來，哦，你乜知哦。該下你無來請𠊎間菜。你無來請𠊎間菜，𠊎先請菜，用請𠊎最強个。啊，一下顛倒个麼个事情就無，啊。無來，無來啊，complain佢無來啊，為毋好佢無來啊，啊，啊。從該本來，𠊎無必答到，該位个大客村路拍拍个，我哋个背後又濛濛个，該夾啊，濛濛鏗鏗，你無搭手咯。你到人來講啊，搭不來哦，吼。呀，你是恁難哦，𠊎係應急了呢。啊，有點啊，𠊎係時間長下哩，啊，無必加倍死啊，加，就亂一點啊。放棄啲啊，毋係病，係病啊，就咁啊。自家會無寫，放棄啲死啊，加，毋係病，係病，毋係病，毋係跳啊。該我練啊，自家个老二，有家媽真重要。哎，講啊，我是講啊，用淡薄仔欲寫1萬噸來講呢，kawan sini呢，還有30零條啊，四啊个、三啊个，兩啊个1萬、1萬、1萬噸，還有30零條咧。啊，無用食飽，朋友講，就是啊。食3萬噸啊，4萬噸必須啊，香港。啊，變來變去啊。24萬噸必須啊，你30零條就買起來。啊，6萬2百啊，6萬2百，無好變啊，無變來變去，四啊个炒那個叫啦。啊嘛，貴就30零條誒。30零條貴就誒，啊，你咩啊？你炒1萬噸，四啊个都入零條誒，30條啊。啊，1萬噸啊，都30條誒，1萬噸兩啊个，都900千啊。三啊个1萬噸落去，五條啊，多條5萬，1萬噸三啊个。Tampalak udah Imlek, udah beli baju mang你過年，來來來，自家來過年。有下弄个人mang改變，在Facebook點點不東西，有下弄擺毋知笑你。來來來，自家來過年。有下弄做人mang改變，在Facebook不了解東西。啊？咩啊？𠊎面像榴蓮皮毋怕。呀？ Jalan-jalan bilang janganlah ke depan. Masih enak dulu, kayak dulu dia lebih cocok. Weh. 你叫佢看，你跟你朋友那，你就可以看那什麼。 來，手拿溜幾百塊吧。啊，手拿溜啦，還幾百啊，手拿溜。啊，手拿溜啦。啊，敢敢berani呢？啊，手拿溜還幾百啊。哎，來片，你敢打你幾百來片？你敢打啊，還幾百來片？敢敢berani？啊，啦，啦，啦，手拿溜啦。哎，jangan bilang那masih Jaipan lebih enak，你手拿溜啦，買人家面前買人家。哎，你看到啦，啊，拜拜拜拜拜，是非嘛啦，是非嘛，真正是非萬東一代哦，別人知笑你，來來，潘本人啦，啊，哎，謝謝手啊，啊，啊，真知啊，啊啦，啊，真知啊，啊來，來邊，你莫做來邊。啊，你叫姐啊，你來，啊，叫姐啊，來來來來來，啊，哎喲，我問你，kasih kembar si Liam ya，啊，啊，呀，那手拿溜真正是非罪啊，我問你，啊，啊，劉本天講，六哥是食南北啊，手拿溜，你買幾擺？你老家婆，你人家是非啊，啊？啊，你是非啊，獨立獨立了啊？啊？啊？你想買啥？啊？你咧生毛面都毋知笑你个。人家敢敢berani，幾擺啊？喂，莫block Tampalak，敢敢berani呢？你敢敢berani來片？你做人呢？𠊎阿公你block核呢？你啊，真知啊？你笑你啊？啊，𠊎弄死路嘛來扶你啊，真真人啊？你啊，block𠊎啊，都後背陪𠊎啊，你毋會，你毋會，毋知笑咧？啊？哎喲，真真真，你驚看人牌買再來片？ 𠊎無simpan，人家來片，劉本，劉本，啊？劉本天看，啊？看个simpan來orang ya。 啊？你呢？你呢？又講𠊎大雞掰，該memang係大雞掰呢。你毋係大雞掰咩來呐？你聽人打理人啊？你也講你啊，也愛做先生个人，打比方出世無了，手拿溜了，是非精啊！啊，是非真正，時辰講用人講人，買啥做生生个講，愛打理，你辦錢呢，你該教育呢，就毋知為咯，講你爸做先生，講你識恁老个老番婆人咯，60零歲咧，打鱉个咧，你講出來會咧。將人家个哪病保養个呐？你講出來會咧，你毋會笑你咩？啊，你七老八老，你咧Facebook會講是非啊？啊，買啥做生生个打理你講，你連千般是非罪啊？呀，Nenek lampit，mak lampit，呀，你千般是非罪啊啦，數落了。你來邊了咧，你幾點鐘啊？你幾點鐘啊來邊呢？你咧，幾點鐘啊？啊，Justin咯，tampalak pengemis咯，pengemis yang kau nyo tau sa phian chora tipu啊。啊啦，yang kau nyo dia lipan nyo tipu啊。Ya，啊，yang kau nyo lipan tipu啊。Ya, yang kau nyo lipan tipu啊。Yang kau nyo lipan nyo tipu啊。Yang kau nyo來邊dia tipu kung啊，tipu kung phian chot kung啊。來邊渣渣不平啊，敢用家想啊，敢berani啊，敢擺相啊，毋知笑你啊。Udah知道你咯，來騙出假不平啊，yang kau nyo lipan啊，騙出假不平个啊，啊，騙出假不平个啊，將你數落了，你恁老人了，照你照顧若孫，哎呀，打理你生死，你工資起頭無啦，顧買幾擺，啊，無寄出印刷啊，無寄出台灣啊，無本事寄巴生啊，但係無人甲你个管理Facebook都會寫了啊。寫少啊，你講人該講人啊，你講該隻都講你隻了，你做番婆人，你做好來呐，命生也愛，吼，教你讀書都恁落，也還講𠊎爸爸，𠊎爸，𠊎爸兩班，𠊎爸兩班，打比你做出你个是非精啊。啊，若爸教你了，呀，若爸教你了。廣東人呢，毋好該Facebook度講是非个，若買幾擺廣東人个Facebook度講是非个，因為做廣東人想開起來，啊，數腦中，數腦中，呀，你若命呢，無那个呐，你中你出來个啦，就你啊，自身高中打理你个事情，麼个都敢講，呀，麼个敢講啊，呀，看。Ngai, Jaslyn Jelo, Pak Haji mau tembus motor, siapa yang ngemis, ah, ngai kak kiciang, ngai mi kak kito ah. Ah, yang ngai kak kiciang, mi kak kito ah. Ah, dia kong ki kak ngasih sut lai ah. Ngai kong ni mi kong kak ngasih sut lai ah. Ni Pak Haji dia mau, ah, mai siau ciang miang dia. Ah, jadi ni yang sa song sai mai dia. Yang mi kong kak ngasih sut lai ngai kak ni cia. Ya,你怕你發姐个，發姐个糖个呐。啊，東西个你食，真 Kok nggak berani marah Cece Aini? 啊？啊？係Aini，係Aini，該下佢貓，𠊎个tampalak去到台灣个發毛病呢。當然你去買兩百年老公啊，Aini，你係愛𠊎就講𠊎知，呀？你愛𠊎就講𠊎知。啊？哦，apa urusannya sama Sunijab？ Biasa你講个老婆先啊。今日𠊎講个轉講轉若孫無？像你咧數腦流咧，apa urusannya sama kamu？像个玉妹咧哇？呀，無理無理咧喂，咪幾百年都咪，你个urusan啊？啊，都咪講你數腦流最死啊！買啥都出來偷个講你最死啊！呀，哎呀，𠊎老婆搞到老公个道理，哎，你信啊？你信啊？哎呀，哎呀，你還講你想下幾多隻老公个呐？數腦流，𠊎請問你。哎呀，你按講百姓人講，啊？哎呀，哎呀，你還請問你，你還請問你，嘿。Ngai ni daripada ngai ngemis tapi kamu pengutang, cibai啊。Ya, siapa那多當啊，會叫你嘛？Siapa那多當kawan? Siapa啦那多當？Ya, cibai哈。Ya，還人幾波啊？恁呢多當啊，你叫你嘛？打牌去玩个鐳啊，還在啊？你家死个，人個老婆還了啊？恁呢，兩隻四個老婆還了麼？恁呢，真幾兩萬鐳啊！哎，打牌好來个鐳啊！啊，還在。講阿嘴啊，面對个人以為講先堵當咯，先走來先咯。你咧做無了咧？你做無當了啊？你咧，跟你想睡个呀？啊？你打理人該打理人啊？啊？食食酒啊？你講你阿爸做先生个人？係啊。Jadi kak kira kan全部人老公去到在了呢。係啊，交給老公jadi先啦，你先啦，你不是先啦，你老公个kan全部係咧。去到外上位，上就轉上無轉，去到了呢。毋會單單在講你在講你老婆，交給老公呢。Nah，你莫去拿照鏡啊，上了。拿照鏡个introspeksi diri sendiri。啊，introspeksi先，你莫講你毋正當啊，講你毋好啊，你該該啊，人頭麼个你會講，人力麼个你會講，啊，你咧是非嘴啊，啊，為你komentar啊，你咧顯麼个是非啊，呀。總个玉妹為麼个呢？大家講，該上路了啊，玉妹為麼个？哇，應該komentar了，食食酒哦。呀，啊，為了你个人食來你啊，你上路了，你Bandung你幾多來？加金了啊，个嘛。啊，係講差真金真難，你200年啊。你還玉妹帶金呢，上路了呢？係差到真金來講啊，你做麼个啊？想做麼个跟人問你啊？那，想做麼个先？毋好看人無本事，人知做老了，還像你啊，食真時間个學當啊，啊，食白飯个學當啊，人講講一個無路間，還沒記過咧，大擺好辦啊。你敢敢berani來騙人知咧？你blokir𠊎無用啊！你blokir𠊎無用啊！來騙咧，來騙咧，像這樣人咧，blokir𠊎無用啊！Zaman sekarang banyak yang sendiri opet hoi suka ngomong orang lain. Hebat makanya Dedi Iskandar. 總个，講啊老婆交老公話，就是交兩隻話。呀，佢今下單啥先啊？呀，每日屋下蹲先啊，加麻煩啊。啊，加幾多債了啦？你莫拿去ukur啊，ukur sendiri aja。那兩年。啊？係吧？你從哪裡會幾多債啊啦？無introspeksi diri sendiri，阿強講人，啊，蘇諾莊，老家婆。你會笑你啊？係啊，你會笑你啊？哎，恁樣老婆買到你个，教你了，是哪了？哎呀，教你了啊！但你空空你話的，你六六你空空你啊，毋使走啊，你空你包開啊。包開，包開啊！啊，來騙，從前你班人無騙你。啊？謝囉啦。喂，該可以開。喂。因為該東西無masalah。你有插哪啦？Thank you, thank you, banana. Oke, ya, aja lagi. Turun sendiri, jangan sok tinggal. Turun aja. wifi kok. Ah? Mau masang wifi. Iya, iya. Di mana modemnya? Langsung masuk situ aja. Langsung, Pak, nggak apa-apa, langsung masuk sini aja. Pasang di sini aja, tempat lamanya kan. Ah. Ini kan ada tempat lamanya. Oh, iya, iya. Ya? Iya. Oke. Kami dari pihak sini apa ya? Hah? Boleh nggak? Oke, enggak apa-apa. Nggak apa kah? Enggak apa. Oke, nanti bujurin dia. Oh, oh. Berbatikon. Memang ini berat ya, Bang? Bang, berat lah, Bang. Tetap berat ya. Nggak berat, Bang. Nggak berat. Ini nggak berat, Bang. Ini yang ringan. Dia nhìn lại ya, on wifi ini nah. Bang, ini nggak berat, Bang. Taruh di mana, Bang? Ini taruh di mana, Bang? Bang, ini taruh di mana, Bang? Kalian ngomong ini taruh di mana? Ini kan tanpa lah, tanpa lah. Tui wifi yuk kan wifi ngono. Ah, ngono. Ah, wifi. Ya, ngemis, ngemis. Ya,講緊切切煮落了。又雞又安，又雞又安啊。像你都會本事像恁樣，tanpa啦，因為毋會浪費69898。𠊎而家个上頭安wifi咧，自家个廟下龍啊，花仔啊，一煮落了啊，來去片啊咧，一電視機咧，Facebook路咧，𠊎自家个發頭。啊？啊，𠊎自家个炒啊，你話無食人家炒啊？啊，炒菜个，佢也罵了，聽講來，想炒來啊。係吧？ Jangan ganggu orang, Dedek. Iya, mau lihat dulu. Nama wifi-nya sama sandinya di sini. Eh, sandi ya, ini gue piang lu. Nama wifi? Nanti bisa di-setelkan dan ganti nama kan? Bisa. Ganti sandi, ganti nama. Ya, ganti nama lah. Nama sandi juga apa lagi? Apa? Di belakangnya kah? Ada. Nah, tulis ya di situ. Di depan. Mana? Di sini. Oh, kasih nama. Ya. Oh. Nama wifi-nya sama sandinya. Oke, oke, oke. Nama wifi. Ya, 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 paspor ah. Paspor ya. Nah, pira bae, pira bae. Pulpennya mana? Eh, pira nih? Pira bae nih? Nih, pira bae nih? Nih. 我再試下係啊。毋係買古阿爸了，叻叻樣，叻叻啊。 你可以打人家出頭。 啊？ 你人家被出頭，你沒有？啊？啊？哦。 Ada eh. Oh, pada lalu tiangnya. Ini mang juga yang sini. 啊？ 也不要說人家在出頭。 啊，真的，我就不會，不會。 你不行啊，mang juga. Mau gimana? Tuh, kotaknya jauh sekali. Hah? Ini berarti mang juga. Ya. Itu tolong kasih gunting ya, Bang. Yang lamanya itu apa? Itu kasih. Beda. Ah. Atau pasangkan lah yang tempat lamanya juga boleh, ini kasih buang aja emang. Nah, ini kan udah nggak lagi. Ini ada apa tadi, Den? Hah? Nggak apa-apa, nggak apa-apa. Digunting boleh ya? Boleh ada kantong. Ah, nanti kantong, tolong bongkar. Makanya ini saya cuma banyak tapi. Tahu ya kawan, 用kuota个呢，恁呢用WiFi个。我說你，tengah biasa一下日一下粒，8點鐘、18點鐘樣粒樣呢，你把到个kuota五千啊，100千也跌破樣啊，無啦。Apalagi pun saya pergi hotspot个hotspot，你錢个錢，也跌無閒無朋友，也跌下啦。哈，像該樣事喏，你會講人了，你講該講了，木木沙沙。哈。哎呀。這擺啊，下時間呀，該中朝班以前就走，走路，𠊎老弟，𠊎老弟，sekali去中朝班。啊，你敢討个老弟無啊？哎呀，adik saya，講吼，哎，adik saya，啊，你敢討个老弟个中朝班个啊？Sekali係用个中朝班寄到香港啊？啊，應該老弟做中朝班強咯，強。Sekali个香港个中朝班呢，你中朝班袂樣寄樣，水飲水三兩，律不律不，佢講啊，佢袂感情个，佢袂感情个，佢講𠊎老弟哦，佢講哈，該乜無得使麼个啦，佢講𠊎老弟哦，佢講後背个中朝班毋好个啊，𠊎相信老弟个，袂落毋好个啊，𠊎做个相信這儕吼，啊，討原諒哦，哈，哈，毋敢啊。乜無得失敗啊！吂其實，吂其實啊，叫該中朝班哦，係恁強个啊！吂其實，吂其實啊，啊！Pisangnya alami dari pohon了啊！啊，係吧？啊，呵。叫擺啊，叫飲，叫飲，往擺佢都做死鬼精啊，做死鬼精，你傳，傳你都會生啊，傳，傳過去啊，啊，你傳哦。啊，咦，該佢學哦，masak，masak講你，masak，masak講你。搞，搞。做老了，做老了。那你掌嘴了，夠了啦，啊，死鬼嘛。啊，做人了，莫做死鬼精啊。像你做人做死鬼精了，像𠊎做你了，可能啊，小李，一般小李你，唉，無面子啊。恁小李咧，敢做敢當，點會用？啊，這個，佢敢做，佢敢當啦。講人大家金了哦，很賣了哦。哎，你改改。我講什麼？你炒成精品啊？你怎麼辦？哎呀，無看見你啊，做阿朋友啊？哎，是哪裡啊？還炒成精品班啊？你講什麼啊？做麼个啊？啊？你曉得無啦？啊，做麼个啊？仰般啦？無看見看見个，真个來緊啊，做無了啊！啊，就恁樣辦啦。無看中，看中人來一下，看見我miss無就算。你明我miss，哎，朋友間个交關个無？哎，交關嘛，該無，該sama，sama juga，我miss，哎，做gorengan公子字頭，呀，哎。好蔥頭蒜米水，呀，蒜米油，呀。你買該Facebook肚先該走啊，往擺行買走啊，該明明我miss Tampalak，來擺佢，家姐來擺佢，那啦，啊，該我miss無啦，該明我miss，我miss博人買啊，哈，博人甲你交關，博人買，該明我miss，我miss，呀，無先我miss，我miss，好無啦？呵，該Facebook肚啊，毋使甲人走啊。你个朋友該甲𠊎交關个無哈？啊，𠊎來去Batam啊，啊，去亞美地啊，去台灣啊，哦，講笑啊。該明个miss買啦，好無啦？當然明个miss人，無幾時都毋會行買Tampalak，哎，到了，了，那個公子字頭了，你該哈，該樣了。Masa甲𠊎交關了。當無面个吼，毋知小李啊，講你。愛講真，毋知就你，講愛看人家你把面呢，毋好留了。你去tolong tolong希望，你咧去哪个來照顧。到啊，佢introspeksi sendiri ya，毋好看人毋去，看相人。啊？Pasang wifi buat modus Imlek, cuma一般人正還用心講。啊，咩你阿妹？Ya。做个也个都係講真正modus，modus咧，明白modus？啊？這𠊎幫你有用有用呀啦，你毋知啊吼。呀，手機打劫个啊。有用有用呀，modus來騙鐳啊。對，其實來幫你，你都毋係講鐳上隨便就个。呀，就其實來幫你對不對啊？啊？都毋係講鐳个。啊？哎呀。你啊，把該啥人，你該像榴蓮了，啊，該面像榴蓮皮了。啊，你像麼个老幾個？你知小李啊？你係老李啊？你毋會講人了，無分人講，無講人啊，老李。哎，啊，你咧，老家婆啊？你啊，當然就愛你是，講个老婆啊，叫叫啊，搞掉了，講啊，老公了。哎呀。你騙你幫我自家知啊。Kak Mariana Lim dia ya. Kalau anu Kak Mariana. Nang mu kiu ya. Hasan, Hasan dia ya. Ya. Hah? Yu jalan apa? 講人愛分人講，毋係一般人。啊？毋會知小李哦，老家婆，老家婆啊，毋知小李。毋知小李咧。Jadi, kita cuma mandi kan? Lagi mulai. Lagi mulai, baik. Kau lagi on, eh? Ah, ada kan? Kau lagi on, eh? My public, eh? Unsak tu ya lah ya. Anjang, anjang tu ya lah ya. Asa? 𠊎無佮佢親戚咧。𠊎毋pernah ngaku-ngaku kok，𠊎親戚kok。𠊎識人，𠊎親戚kok。𠊎dari dulu𠊎識人，人𠊎親戚kok。你該當山人呢？哈？𠊎當巴拉比識人，𠊎親戚。毋識咯。你當山人呢？啊？你也啥啥妹子？啊？𠊎當巴拉比知你買啥？𠊎當巴拉毋識人，你𠊎親戚咯，就老了。人家係人家親戚个，你單儕人呢？啊？呀。呀，係吧？𠊎 Tampalak 係人家親戚个，𠊎 dari dulu，到今舊北埔，到今𠊎係親戚咯。蘇老六𠊎親戚，蘇老六𠊎親戚，𠊎親戚，兩細個，毋識，搞啊，毋識。𠊎 Tampalak 親戚咧，無你係北埔做公司會咧，是非公司會在咧，該 posting 人，該 komentar 人，𠊎親戚無公司會个，你注意。 Dulu tiap hari duit-duit, sekarang marah-marah nggak karuan. Orang begini nggak perlu dibantu. Duit, duit, dulu sering suruh orang otang, otang, otang. Otang 真係， otang 真係哦，食罰單哦，啊，拜六班哦，拜六班哦。啊，拜六班哦，otang 真係，毋係少你哦。無本事砸啊，無 otang，咪幾擺，啊，樣 otang 誒。毋係少你哦。呀，不過那到啦，毋曉，毋曉工作做 otang 誒。啊。你負責任是當食，哎喲，兩日半半，tapi ya hasil itu，會壓人了。恁樣幾擺，你个 kesalahan 你kan sama 講。啊，真係講。啊。啊。講啊，老婆壞壞 video cut 哇，啊，PJ 哇，WhatsApp 啊，講啊，老婆壞壞哇，叫還講哦，啊，係吧？佢都很好啊，你佢都上網咧，佢做出咧，佢都自己壞壞哇，啊，係麼个麼个啊？啊，係講這時間好，條件蠻好誒，寂寞相片講啊，南巴拉壞壞啊。仲有咧係數腦流人啊，馬上講你，𠊎係從你，𠊎親戚，我打往前六七八九十。係啊，𠊎乜問你anak siapa kan應該咯，該個你單儕講个咯，你單儕派親咯，啊，會派啊派咯，因為𠊎嘛都看毋到kan wajar。係啊，𠊎嘛看到你面對你咪知。係吧？你中人咧，搞Facebook，假設面對𠊎 Tampalak个咩，本身本人目珠看毋到啊。呀，阿妹你人親戚，阿妹親戚，該親戚，你親戚，佢拜親戚無講拜，毋會講會Facebook都講拜你呢。啊，𠊎 Tampalak 親戚啊，大家，啊，無無論你買啥講，你買啥都一樣啊，講Facebook都點點講拜人打理人个不出你啊，啊，無，做毋對，人真做毋對啊，點點講拜人个啊，啊，送面禮到个啦，𠊎走脫，無了你啊啥。哎喲，真真个啊！你otang真係你个擺咯，喊人，你喊人哈笑啊！數腦流，數腦流啊！你喊人哈笑啊？Tampalak買了買个哈笑啊！𠊎乜姓鍾啊，𠊎乜姓鍾啊！啊，𠊎乜姓鍾啊！𠊎 Tampalak 姓。 Apa? Mobil besar. Bisa. Bisa. Sering masuk kan situ? Iya. Jadi agak tinggi lah. Hah? Tinggi lah. Kalau besar paling truk, jarang sih kalau truk. Kalau mobil pribadi ya. Kalau atas ke sini, kena nggak ya? Itu enggak. Yang mana? Baik, baik, baik. Enggak, mana? Truk ya? Oh. Tarik tinggi lah, nggak apa-apa. Hah? Nah, itu ada lubang satu lah. Coba lihat. Langsung dites. 係啊。Udahlah, fitnah, suno liu,麼个事情啊，𠊎 Tampalak生死咧，你毋會來komentar到咧，成人拜拜咧，你分𠊎Tampalak條理到咧，你都毋會嗶嗶拜拜啊，kita-kita啦，啊，係吧？𠊎免有搞Facebook啊，你當時考人來啊？Ya，你講𠊎無講過，你阿爸係接家了，接家啦，你呢，幫平山人呢，接家啦，對你呢，啊。哎呀，大家心臟啊，強了哦，啊，強哦，麼个麼个哦，咋，嘿，狗拜狗拜啊。做麼啦？輸了，輸了，你有啦，狗拜狗拜了啊。Makanya，我講𠊎，兩班兩班𠊎，dari dulu𠊎識親人講，咦，輸了个𠊎這，𠊎親戚都毋識，大家看，啊，做麼啦？毋識。你係別屋都係聽𠊎个，輸了𠊎親戚啦，毋識，假如是為咗啊，看準人，人做出个講。人戴金个講，啊金，啊，比如你个買个，家己買金了看準人啊，你咪幾擺，你輸了啊，啊，你講緊啊，兩儕來賭啊，兩儕來賭啊，係講佢帶有真金人啊，帶真金你差超真金你兩班人啊，你辦東放當人身家，按看準人啊，啊？啊？你辦看準人，你叫嗎？係無啦？無看準人。啊？做老六養𠊎3年，今日帶你打真死个，我幫你。哎，嘿。啊，你下打了有無？好打真死下拍單，呀，打你个就當，該修理呗，該種，萬驚，萬驚死講，毋驚啊，該你答應打，還你愛做啊？呀，𠊎說毋驚啊，該萬類啊，嘿。本事寫真是無本事辦人啊，兩類本本个啊，包強，加加加強，加強，加完，你恁樣你真番好人呢，修理嘛，哎，好人真是嘛，撒嬌真是咧，啊，不是叫啊去補啊補了，加去來，啊，人寫寫个我當，也沒个就我當頭路啊，哎，啊，不曉呢，真作秀呢，作秀啊，啊，我知你啊。本來收到佢人送發壓咧，發壓𠊎。啊，你毋會共𠊎講話又過好咯，真真个𠊎恁時閒啊，𠊎Tampalak閒閒，無共樣人講話啦，𠊎恁閒，啊，apalagi，你該樣形，嘿，我當時有七八九十八，像你班人講人哈哈笑，本人講到，𠊎無講佢咧，𠊎無講佢，𠊎自己恁樣人咧，哎喲，我當時有七八九十，佢講搞笑了啊。哎呀，哈，啊，看準人無本事，帶金了啊，哈，買了，哎，吼，佢單又毋帶了，你个假金了。哎喲，認真个啊，你有辦法有幾多咯？哎，咪當時有七八九十啊，講呀，愛做先生，呀，讓我們只有鬼樣人啊，真叫叫啊，啊，該上來幾百樣，毋係到當時有七八九十啊，講人家普通嘛，貴嘛樣，你也是呐。啊，你也是呐，你恁好，恁強，啊，恁高就恁好。人家高就好勢，你咪Facebook度講人咯，你來打，到馬街上在那個咪偷你啊，啊，偷你啊。啊，啊，你會真大真金大假金呀，呀，呀，上世金咪大呀，呀，人都打你。呀，人都講是非，你是哪流？啊，人都講是非你啦。人大家大家真个上世啊，叫叫你里長嘴啊，還講，欸，𠊎Tampalak咧，吂識親人，你啊親戚啊，𠊎無樣親戚啦，朋友家，你莫講𠊎知啊，啊，𠊎親戚無講甲人講是非个，無講後背講人个啊，像該个老花姐樣啦，送麵包啊，無像恁樣个人啊，送麵禮个啊，啊，𠊎無樣親戚啦。𠊎真實無講後背，會講是非啊，看毋甘願人呢啊。呀，胡鬧了，我知確，呀，我知確啊，無看見你啊，該人家今日去討佢真金錢啊，你兩萬銀，你想收買？你敢想收買个哈？啊？人討佢帶真金錢啊？你毋想收買？討分你該個面，八玉妹𠊎脫你了，買幾百年人打理人啊，買幾百年講啊，你甲別儕人生死人打理人，買啥做七年講，每日買生死人講，到買黃元素買中招辦，你毋敢出來講啊。佢咪買中招辦買水飲水衫啊，該咪也想人老太啊。Ya, adik angkat saya, kawan, adik angkat saya, ya. Tunjukkan, tolong dia, doakan dia, makai-makai oh, ya. 長島，stadium di kita koma咧哇，你出來講，看個太modus咯，ya。電話打電來啊，Tampalak，放棄了，你阿婆啊，長島koma，佢老婆打電話來啊，佢老公哩哩該該哦，還幾百啊，你這種人啊，詐騙啊，別恁簡單呢，呀，是吧？往擺叫叫啊，你Facebook都詐騙，你啊，長島了啊，我愛收放koma了啊。Tidak sadarkan diri哇，真可憐來哇，Tampalak tolong tolong pun啊，放棄哦，師傅放棄，咪幾百哦啊，啊，叫冧啥叫冧了哦啊，打電要求𠊎了啥啦，要求了，哎喲，毋知麼啊，sekali無要求，都先人做賊，啊，係咪係咪，騙出，啊。做人無有足夠啊，那做老六。搞搞啊你啊！搞搞啊！把你人的時間啊！從你个變出來了，從你呀變出來，現在講是用个呢，你毋敢講哈？啊？過來中招辦啊！啊，該麼人老太啊，來來來來來，啊，黃元素啊，黃元素，該你麼人素腦裡吧，兩個，剛剛老太啊，kawan，該中招辦恁強勢的，sekali去香港水飲水衫啊，本來甜甜嘛，毋敢望佢老太了啊。你都愛家己交關無？Dukung很來，呀，吂買支持是講佢老太哇，用佢識講佢中招辦嘛，sekali。這下買去香港，你買中招辦黃元素，你講你破病水飲水衫，啊，佢素腦裡langsung放在位去啊，啊，根本個素腦裝變个，素腦裡變素腦裝啊，毋係素腦裡啊，素腦裝啊，素腦裝啊，裝啊，你係毋係裝啊，kawan，裝啊，裝你都會裝啊，啊，裝白咩啊，啊，朋友少你咯，啊。講佢老太話，買中招辦話，啊，你都家己買無？啊，dukung來kawan，你該咩个意思啊？啊，Tampalak tolong kang live佢講吼，啊，又買講支持大家講，𠊎Bandung做了，啊，破蔥頭油，破蒜米油了吼，啊，1818了吼，啊，bisa kirim吼，係吧？做武士講支持頭了哈，係吧？Tolong promosi啊，佢呀，供應好个。哼。毋會，tolong是5790啊。呀。Tolong阿姐，tolong阿姐，滾阿姐，阿姐滾啊，tolong阿姐啊，啊，你甲爸爸真得一樣个了。分秒下龍馬都先強打電話啊。嘛，Tampalak嘛，你送面禮咯。呀，送面禮，你甲咱老爸爸咧，全部都一樣个。做人啊，做老了，毋會壞啦，做樣樣人啊。啊，做樣你扮modus dia，ngemis dia，𠊎師傅先生來分人對哦，Tampalak你做saksi dia，啊，兩班兩班啊，啊，你師傅先生來分人對了，就毋會講啊，啊，毋會modus啊，kawan，sekali兩啊，到尾無看到面啊，無轉機啊，再轉Kalimantan了啊。該都毋會modus，毋會騙出，無知無辦。啊？做老了？該明日你辦个啊？窮當个啊？你講麼个大雞掰？啊？毋會騙出，毋會modus，啊？毋會tipu，啊？啊？你阿媽將，阿媽做後人中掉。到都未modus。騙，你Facebook都拉騙來啊，騙人，用啊，唱到落愛笑，買幾百啊，騙人來啊，啊，落愛笑哦，愛幾多鐳出哦，了你咩有用有用呀，忙的。大大就講做个老婆講來了啊，个老婆，个老婆了用啊，啊，兩班兩班了嘛。忙的啦，kawan，會用會做騙啊，做騙分你兜儕看啊，kerja sama，啊，udah定知道，就了啦，還係該Facebook對，該乒乒乓乓，𠊎當巴拉咧啊，udah看人家該頭腦流面咧，就恁，𠊎當巴拉恁就咧啊，啊，仰生使敢做出來啊，啊？打電話，大家你个空氣用，想了个，佢講驚到个，啊，就去，你買巴生个被提提風痛到啊，啊，下個巴被痛到用哈，落來收風啊，呀，打電話來哦，打到我到啊，安到在巴到呀，這老婆不用打啥，是說，啊，suami saya belum sadarkan diri了啊，了解嘛，嘛你也啥講咖哩講啊，鬼驚鬼啊，博你都啥Facebook度人呢。Facebook度人呢相信佢啊，家長對看有有提摩咯，我就會爸爸生个樣，來騙了啦，天賦一樣啊，鬼神鬼相个啊。該講家長學語言个話，你不免語言个啦，了解咩？我這班人，我做阿媽咧，天天出操咧，係啊，佢講中風啊，該佢講佢中風了啊，愛困電啊，為啊，醫生了，你該該啊，無目的有可能，該阮脾氣無可能，看下出無可能。啊，連脾氣無可能。Kenapa ndak mau sekalian masuk sini? Ada lubang satu ya, Dek. Yo, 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 yo. Coba lihat. Udah ngajak diskusi dia. Hah? Dari belakang. Nanti kalau masuk sini, airnya itu turun dari sini, oh. Ikut kabel ya kan? Ikut kabelnya, makanya dari situ kan nggak. Nanti itu lebih tinggi lagi kan, naik ke atas lagi. Tapi nggak apalah, udah, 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 udah. Biar. 𠊎無人，你小心去咯。啊，你个當早好讀哦，問題你嘛，啥嘛啥，𠊎先也古也字毋知吼，𠊎亂巴拉當山知，先个嘛古也字哦。係啊，啊，係。一擺就落去好啦，老人還个後生子想哦，你比𠊎個老人呢，你照講啊，吼，啊，吹過人，反吹過人呢，你好變个叫呢，無點打理人吼。你阿老家伙人，你就你，係嘛老婆交兩个老公啊，佢講啊，你信啊，你屋下个擺个隻信啊，幾多人啊？呀，你問你先。幾多个？啊，講𠊎老婆交兩个老公啊，jadi你屋下个隻信啊，biasa真丟丟个啊。啊，該幾多个呐？你今日來知咪知？今日細婆知道啊，細婆無轉屋下啊，幾多个呐？還轉屋下啊？你該幾多个了？啊？該幾多个了啊？該老婆交兩个老公，關你做事啊？你袂交白隻，關你做事。啊？𠊎老婆交兩个老公，關你做事啊？你掉你幾條你做啊？你信啊？你屋下放个該幾多个，幾多个老公啊？你毋帶嫁，佢毋帶嫁，根本做事啊！掉你幾條你做，人人打理人。生我面樣哦，七老八老樣樣樣，樣款啊。呀，你嫁阿花姐，嫁阿花姐咧，你用啥都全部都一樣个，你看，呀，是非在根，是非在，無在順咯。哎，真做得。呀。無在順啊，擺成順啊，擺心事啊。人帶金你愛講，𠊎老婆教兩个老公你愛講。你去哪？你屋下帶人去打幾多个啊？啊，是你。老六，送老六。哎，像𠊎面像榴蓮了啊！像榴蓮皮了啊！講過你，𠊎面像榴蓮皮，tapi講過你無面皮啊！無面皮啊，死鬼精啊！名聲也擺到身上，tapi也無死鬼精啊！也賣教育，哦，你也擺到身上呢，你擺到身上个教育是講也無用啊！啊，做老六个，你擺到身上个人吼，啊，馬上个，教育問題，講死鬼在做出來，啊，包王定六个教育，娘娘教育，嘿，嘿。嘿，原來，你這教育了，無當心著啊，這擺到身上tapi了，這麼怎樣樣行啊，kawan？呀，這都運動个kurang ajar个，呀。Nanti若爸會恁遽走啦。Nanti查清楚你係無用个人哦，恁丟丟个人。呀，nanti若爸會恁遽走啊，恁丟丟啊。唉，對吧？有點不解，拜拜，我來，拜拜，拜拜。來賓，一百人今日啊？啊？